ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން ޅެން ކުލާސް މި ސިލްސިލާ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަ މި ނަގާދޭ ފިލާވަޅަކީ ދިގު ވަޒަން. މިދިޔަ ހަފްތާގެ ޅެން ކުލާސް ޕްރޮގްރާމްގަ ނަގާދީފަވާ ފިލާވަޅަކީ ފަސޭހަ ވަޒަން. އުއްމީދު މިކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު ފަސޭހަ ވަޒަން ދަސްވި ކަމަށް. ހިނގާ ހަނދާން އާކޮށްލުމަށް މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް އަޑުއަހާލަމާ. ލަފުޒު ލިސްޓު ކޮށްލާނީ އިނގޭ. ހޯދަމާ، ހޯދަމާތަ؟ ބަލާ. ވަރަށް މޮޅު. ބަލާ ހޯ. އިނގޭ؟ ބަލާ ހޯ. އަވަހަށް ލަފުޒު ލިސްޓު ކުރޭ. ކިތައް މިނެޓު ދޭންވީ؟ 2 މިނެޓު. އިނގޭ؟ 30 ސިކުންތު ދީ. މައްސަލައެއް ނެތް. 30 ސިކުންތުގެ ހަތަރު 30 ސިކުންތު މި ދިނީ. މިހާރު އަޑުއަހަން ތިބި ކުދިން ވެސް ކުރަންވީ ކަމަކީ މަތީގަ ފޮތެއްގަ ޖަހާލާނެ، ގަނޑެއްގަ ލިޔެލާނެ ބަލާ ހޯ. ދެން އެއަށްފަހު ބަލާނެ އެއަށް ކިޔޭ ގޮތަށް ލަފުޒު ލިޔެލެވޭތޯ. ބައިވަރު ލަފުޒު. މާނައަށް އިހެއް ބަލާނެ ކަމެއް ނެތް. ވަރިހަމަ ނަނާ ނާ އެހެން ލިޔެލިޔަސް އިނގޭ. މިނޭ ފަތް އެހެން ލިޔެލިޔަސް މައްސަލައެއް ނެތް އިނގޭ. ދެން ހަމަ އަވަހަށް ލިޔެލަންވީ. މިހާރު މި ކުދިން ވަރަށް އަވަހަށް އެބަ ލިޔޭ. މުދައްރިސް ނިމިއްޖެ. ނިމިއްޖެ. އެހެންތަ؟ މުދައްރިސް ނިމިއްޖެ. ލަމާން ވެސް ނިމުނީ. ރަޒާން ނިމިއްޖެތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ނިމުނީ. ފުރަތަމަ ހުށަހަޅާނީ ލަމަން. ލަމަން ހަދަންވީ ގޮތަކީ ތީގެ ތެރެއިން އަށް ލަފުޒު. ކިތައް ލަފުޒު؟ އަށް ލަފުޒު. އަށް ލަފުޒު ހުށަހަޅަން ތައްޔާރުވޭ. ކިތައް ލަފުޒު ހުށަހަޅާނީ؟ އަށް ލަފުޒު. އަށް ލަފުޒު ހުށަހަޅާނީ ދެ ލަފުޒުން ދެ ލަފުޒުން. އިނގޭ؟ މިސާލަކަށް، ބަލާހޯ، ބަލާހޯ. އެގޮތަށް. އިނގޭ؟ ނުދާނަން މަށެއް ދެން. އެގޮތަށް. އިނގޭ؟ މި ސާއިމް ވެސް ތައްޔާރުވޭ ހަތަރު ލަފުޒުގެ ދެ ފޮޅުވަތް ހުށަހަޅަން. އެ ކިތައް ލަފުޒު؟ ކޮންމެ ފޮޅުވަތެއްގަ ދެ އަށް ލަފުޒު. ކޮންމެ ފޮޅުވަތެއްގަ ހަތަރެއް. ކިހާވަރެއް ފޮޅުވަތެއްގަ؟ ހަތަރެއް. ހަތަރު ލަފުޒު. ވަރަށް ރަނގަޅު. ހުށަހަޅާނީ ދެ ލަފުޒުން ދެ ލަފުޒުން. މި ވަޒަން، މި ފަސޭހަ ވަޒަނަށް ބައިތެއް ހަދާއިރު ހޯދަން، މި ބަލާ ހޯ، މި ތާލަން އޮންނާނީ ކިތައް ލަފުޒު ރަޒާން؟ ހަތަރެއް. މުޅި ބައިތުގަ؟ އަށެއް. އަށެއް. ވަރަށް ރަނގަޅު. ފޮޅުވަތެއްގަ ކިތަކެއް އޮންނާނީ؟ ހަތަރެއް. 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 ފޮޅުވަތެއްގަ އޮންނާނީ ކިތަކެއް؟ ހަތަރެއް. ހަތަރެއް. ހަތަރު ތާލު. އޭގެ މާނައަކީ ބަލާ ހޯ، ބަލާ ހޯ، ކިތަކެއް ވެއްޖެ؟ ދޭއް. ބަލާ ހޯ، ބަލާ ހޯ، ކިތަކެއް ވެއްޖެ؟ ދޭއް. ހަތަރެއް. ހަތަރެއް. އެވީ އެއް ފޮޅުވަތް. އިނގޭ؟ އެގޮތަށް ގޮސް ދެ ފޮޅުވަތް. ވަރަށް އަވަހަށް އަތުރާލަ. މުދައްރިސް އަޅުގަނޑު ނިމިއްޖެ. ނިމިއްޖެ. ރަޒާން ނިމިއްޖެތަ؟ ލައްބަ. އެހެންވީމާ އެންމެ ފުރަތަމަ ހުށަހަޅާނީ ސާއިމް ދޯ؟ ސާއިމް ކިޔާލަބަ. ދެ ބައިތު ދެބަސް ދެބަހުން ކިޔާނީ އިނގޭ، ދެ ތާލު ދެ ތާލުން އިނގޭ. އެހެންވެ ފުރަތަމަ ހަތަރެއްވީމަ އެއީ އެއް ފޮޅުވަތް. އަނެއް ހަތަރެއްވީމަ އެއް ފޮޅުވަތް. އަވަހަށް ކިޔާލަ ސާއިމް. ނިވާފަ މިއައި. ނޫން، ފަހުބައި ކަމަކު ނުދޭ. ނިވާފަ މިތަން ވީ ނުވަތަ ނިވާފަ މިއަތް އޮތް. މިއަތް. ދެން ދެވަނަ ބައި ކިޔާލަ. ދެ ކަންފަތް އެއް އަނގަ. ނޯ، ދެ ކަންފަތް މި އަނގަ އޮތް. އޭރުން ރަނގަޅުވާނެ. ފެނޭހޭ ބަލާނަން. ބަރާބަރު. ތިތަން ވަރަށް ރަނގަޅު. ދެން އޮތް ދެބަސް؟ މި އާފަލު ނުކާނަން. ވަރަށް ރަނގަޅު. އެހެންވީމަ، މި އެބަހުރި ގާތްގަނޑަކަށް ދެ ލަފުޒު ތިދިޔައީ ގޯސްކޮށް ނުފެތި. ދެން ފަހަރަކު ރަނގަޅުވާނެ ދޯ؟ އެހެންވީމަ ވަރަށް ރަނގަޅު. އިނގޭ؟ ކޮބާ ދެން ކިޔާނީ ރަޒާން. ރަޒާން އަވަހަށް ކިޔާލަ. ބަލާށޭ މި ދޭ އަތް. ރަނގަޅު. ނަގާށޭ ފޮތޭ މީ. ވަރަށް ރަނގަޅު. މަގޭ އަތް ލިބޭނޭ. ވަރަށް ރަނގަޅު. ލަޔާނޭ ހިފާށޭ. ބަރާބަރު. އަތް ބުރިކޮށްލާފަ ދޭނީ ދޯ؟ ވަރަށް ރަނގަޅު. އިނގޭ ހަމަ ރީއްޗަށް ވަޒަނަށް ފެތިފަ ތިހިރީ. ކޮބާ ލަމާން ކިޔާ އަވަހަށް. ފުރަތަމަ ދެބަސް. ނިވާފަ ހިނގާ ދާން. ބަރާބަރު. ވަރަށް ރީތި. ދެން؟ ނުހޭނަން ރިހޭ ބަނޑު. އެކަމު ހެމުނޭ ތި ކިޔަނީ. ނުވޭ. ވަރަށް ރަނގަޅު ފެތޭ. ދެން އަނެއް ދެބަސް؟ ވިދާނޭ ކެކޭނަން. ވަރަށް ރަނގަޅު. ދެން؟ ބުޅާ ބައު ދެ ކޮތަރެއް. ވަރަށް ރަނގަޅު. ހާދަ މޮޅޭ. ލަމާން އަލަށް އައި ކުއްޖަކަށް ބަލާފަ ވަރަށް މޮޅު އިނގޭ. ވަރަށް މޮޅޭ ބުނާނެ. ވަރަށް މޮޅު. އެތަން ފެތޭތަ؟ ބަލާ ހޯ. ވަރަށް މޮޅު. ފެތޭތަ؟ ލައްބަ. ލަމާނޭ. ފެތޭތަ؟ ލައްބަ. ވަރަށް މޮޅު ލަމާނޭ. މި ދޯ؟ މި ސާއިމް. މި ސާއިމް. ރަނގަޅުތަ؟ ފެތޭތަ؟ ލައްބަ. ރަޒާނާ. ފެތޭތަ؟ ލައްބަ. ވަރަށް މޮޅު. ލަމާނޭ. ދެން މި ސާއިމް. ދެން ރަޒާނާ. ރަޒާނާ. ފެތޭނުން ދޯ؟ ލައްބަ. ވަރަށް މޮޅު. އެގޮތަށް ހަދައިގެން ޅެން ކީމަ ބަސްތައް ކިޔަން ފެށީމަ. މުދައްރިސް. ލައްބަ. އެކެތީގެ އިންނަނީ. އޮންނަނީ. ކެކޭނަ. ކެކޭނަ މޭ. އެއީ، އެ މާނަ ރަނގަޅެއް ނޫނޭ. ވަޒަނަށް ލަފުޒު ފެތޭ. ސާއިމް، މި ޅެމަކީ މި ދެ މާނަ އެކުލެވިގެން ލިޔާ އެއްޗެކޭ ބައެއް ފަހަރަށް. އެހެންވީމަ ރަނގަޅެއްނު. ދޯ؟ ވަރަށް ރަނގަޅު. މުދައްރިސް ވަރަށް އުފާވެއްޖެ ތިހާ އަވަހަށް ރަނގަޅުކޮށްލީމަ. ދެން ސާއިމް އެ ކުޑަކޮށް އޮޅުނީ ކަންނޭނގެ ބައެއް ބަސް ދޯ؟ އެކަމު ގާތްގަނޑަކަށް އަށްބައިކުޅަ ހަބައި ރަނގަޅުވެއްޖެއްނު. ގެއަށް ގޮސް ކިޔައްޗޭ އިނގޭ. ގެއަށް ގޮސް ކިޔާނީ މިގޮތަށް މިސާލަކަށް ހިނގާ ކާން. ދެން ދާނީ ކާކަށްނު މިއަދު ދޯ؟ ނޫނީ ސައިބޯންތަ؟ ކާން. ރަނގަޅު. ޕިއްޒާ ކާން ދާނެ. ކޯޗެއް؟ ނުކާނަން ތި ޕިއްޒާ. ކިޔާ އަވަހަށް. ކިޔާ، ކިޔާ، ކިޔާ. ކާނަން. އެހެން ވެއްޖެ ކިޔާ މަކާނަން މި ޕިއްޒާ. އަވަހަށް ކިޔާ. މަކާނަން މި ޕިއްޒާ. ދެނީހޭ ތި ޕިއްޒާ. ކިޔާ. ޅެން ކުލާސް. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް ހަނދާންވެއްޖެ ދޯ މިދިޔަ ހަފްތާގެ ނަގާދިން ފިލާވަޅު. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ފިލާވަޅު ވެސް ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. ވަރަށް ރަނގަޅުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅެއް ނޫން މީކާއިލް. ލައްބަ. ކިހިނެއް ވީ އަނެއްކާ؟ ރޯގާ ޖެހިފަ. ރޯގާ. އެކަމު އަޑަކުން އެހާ ބޮޑަކަށް ނޭނގޭ. އެހެންވީމަ ރަނގަޅުތަ ދޯ؟ ލައްބަ. ރޯގާ ޖެހިފަ ހުއްޓަސް ބައިވަރު. ރަނގަޅުތަ؟ ނުރަނގަޅު. ނުރަނގަޅު. ނުރަނގަޅުތަ ކިޔާނެ އުޔޫން؟ ނޯ. ކީކޭ ކިޔާނެ؟ ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން ދޯ؟ ކޮން ކުދިންނެއް މިއަދު ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް، ކުލާސް އަޑުއަހާ ކުދިންނަށް ކިޔާދޭން ޖެހޭނު މީ ކޮން ކުދިންނެއްކަން؟ މީ ކޮން ކުއްޖެއް؟ ސާއިމް. ސާއިމް. ދެން؟ އުޔޫން. އުޔޫން މި ކުލާހަށް އަލަށް ދޯ؟ ލައްބަ. އަލަށް. ރަނގަޅު. އެނގޭތަ މީ ކުރިއަށްދާ ފިލާވަޅުތައް؟ ލައްބަ އެނގޭ. އެ ކިހިނެއް އެނގެނީ؟ އެއީ ރޭޑިއޯ. ރޭޑިއޯ ދަނީ ދޯ ތިގެއަށް؟ ނޯ. ނޫން، ކިހިނެއް؟ ރޭޑިއޯ އަޑުއަހަން. ރޭޑިއޯ އަޑުއަހަން. އެހެންވިއްޔާ ވަރަށް މޮޅުވާނެ. މީކާއިލް ދޯ ދެން މީ؟ ލައްބަ. މީކާއިލަށް ކިޔަނީ ކޮން ނަމެއް؟ މީކާއިލް. އެހެން ވަނީ. މިއަދުގެ މި ކުލާހުގަ މި ބައިވެރިވަނީ ސާއިމް، އުޔޫން އަދި މީކާއިލް. ރަނގަޅު ދޯ؟ ލައްބަ. މި ކުލާހުގަ އޮންނަނީ ޅެން ހެދުމެއް އިނގޭ. ތިޔަ ކުދިން އެނގޭތަ؟ ލައްބަ. ޅެން ހެދުން އޮންނާނެ. ޅެން އެއްވެސް ބައިތެއް އެނގޭތަ ތިޔަ ކުދިންނަށް ހިތުން ކިޔާލަން؟ ލައްބަ. ހިނގާ މި ކުލާހުގަ ކިޔާލަމާ، ކިޔާލަ ތި ބައިތު. މެއްސެއް އުދުހޭ ބަދިގޭގަ، ޖެއްސުން ކޮށްކޮށް ކާގޭގަ. ވަރަށް ރަނގަޅު. ކެއްސާ ކެއްސާ ތިބެ. ދެން ކީކޭ ކިޔާނެ؟ ހަމަ ޖެއްސުންކޮށް ކެއްސާ ހަމަ އެކައްޗެއް ނޫންތަ؟ ލައްބަ. އެއްކަހަލަ ގޮތަކަށް އަޑު އަންނަނީ ދޯ؟ ތި ހަމަ ރަނގަޅޭ. ވަރަށް އާއްމު ކުޑަކުދިންގެ ޅެންބައިތެއް ތިކީ ދޯ؟ އެނގޭތަ ކޮންފަދަ ނަސީބެއްތޯ ކިޔަން؟ ނޭނގެ. ނޭނގެ. މިއަދުގެ އެންމެ ރީތި ޅެން ހޮވައިގެން މި ގެނައީ. އެންމެ ރީތި ޅެން އަބަދުވެސް ގެންނަމެއްނު ޅެމެއް. ލައްބަ. ދޯ؟ މިއަދު މި ގެނެސްދޭ ޅެމަކީ ޔޫސުފް މުޙައްމަދުފުޅު ކިޔާ ބޭފުޅަކު ހައްދަވާފައި ޅެމެއް. ތިޔަ ކުދިން އެނގޭތަ ޔޫސުފް މުޙައްމަދުފުޅު އެއްވެސް ކުއްޖަކަށް؟ ނޯ. ނޭނގޭ. ލައްބަ. އެނގޭ. އެއީ ކޮން ކަހަލަ ބޭފުޅެއް؟ ކީއް ކުރެއްވި ބޭފުޅެއް؟ ޅެންވެރިއެއް. ޅެންވެރިއެއް. ޅެންވެރިއެއް، އަދީބެއް، ވަރަށް ގިނަ އަދަބީ ލިޔުއްވުންތައް ވެސް ލިޔުއްވާފަ ހުރި ބޭފުޅެއް. އިނގޭ މީކާއިލް؟ ލައްބަ. އެހެންވީމަ މި ޅެން އަޑުއަހަމާ ހިނގާ. ތައްޔާރުތަ ހުރިހާ ކުދިން؟ ލައްބަ. ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ، ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަވެތި ދިވެހިންގެ މީ، ގިންތީތެރޭ ހިމެނުއްވުމީ. ކަނޑައެޅި ތަބީއަތު ގާވެދާ، ދަނޑު ފަނގުގެ ފެހިކަން އެކުވެދާ، ކަނޑު ރޯދި މާ ރޯއްޖަށްވެދާ، ކަނޑަކާ މިގުޅި ނޭވާލުމީ. ބުރަ ހަމަ ހަނދެއްގެ ޝުޢާޔަކާ، ފުރިހަމަ އިރެއްގެ ޝިޔާޔަކާ، ތަރިތަކުގެ ރިހި ބެބުޅުންތަކާ، ވެރިވީ ބިމަށް މި އުފަންވުމީ. ވަރުވަރުގެ ރުއްގަސްތަކު ތެރޭ، ހެލެނބެލި މަދޮށި ކާނީ ތެރޭ، ހިރުނދާއި ފުނަ މިދިލީ ތެރޭ، ފެތުރޭ ހިޔާ ލިބިގެންވުމީ. މޫދާވިލުގެ ޗާލޫކަމޭ، ބޯދޭ ފަރާތްތައް ގިނަކަމޭ، ހޯދަން އުފާ އެތަނަށްވުމޭ، ޖާދޫގެ ސާހިލް ގާވުމީ. އުސްބިންތަކުން ދޭހުގެ ފިލާ، ގޮސްފާ ނުވާ އެކި ޒަލްޒަލާ، އައްސޭރިއަށް މި ބަލާނުލާ، ބަސްދީ ހިމާޔަތްތެރިވުމީ. ހަނގުރާމަވެރި ނާމާންކަމާ، މަގު ފޭރުމުގެ ބިރުވެރިކަމާ، ނުގުޅޭ ތަބީއަތަކަށް ތިމާ، މުޖްތަމަޢަކަށް ނިސްބަތްވުމީ. ތާރީޚަކާއި ސަގާފަތެއް، މާ ރީތި އަހްލާގިއްޔަތެއް، ޖާރީވި ނަލަ ގައުމިއްޔަތެއް، މާޒީވި ނަސްލެއްގާވުމީ. ދިނިގެންވި ރަތްފެއްސާ ހުދުން، ފިނިވައި ތެރޭވީ ވިހުރުމުން، މިނިވަން ދިދައިގެ ހިޔާދަށުން، ހިނިތުންވެފާ އަބަދަށްވުމީ. ދިވެހިން ދިވެހި ބިމުގާ އުޅޭ، ދިވެހިން ދިވެހި ދީނަށް އުޅޭ، ދިވެހިން ދިވެހި ގޮތުގާ އުޅޭ، ދިވެހިންގެ ދަރިއެއްކަމަށް ވުމީ. ކޮބާ ޅެން ނިމުނީއޭ؟ އުޔުން ކޮބާ ޅެން ކިހިނެއް؟ ވަރަށް ރީތި. ވަރަށް ރީތި. ކީއްވެ ރީތިވީ؟ އެއީ އޭގަ ވަރަށް އަސަރު ކުރާ ވާހަކަ ކީމަ. ވަރަށް ރަނގަޅު. ތެދެއް އެ ވާހަކަ އެބަހުރި. ސާއިމް އެބަ އަތްނަގާ. އެހެންވީމަ ސާއިމް އަޅެ ކީކޭ ކިޔަން ތި އުޅެނީ؟ މިހާރު ވަރަށް ރީތިކޮށް ރާގު ގެންދޭ. ރާގު ދޯ؟ އޭގެ ކިޔާލަދިން ރާގު. މީކާއިލް ޅެން ކިހިނެއް؟ މުދައްރިސް ޅެން ވަރަށް ރީތި. ވަރަށް ރީތި. ކިހިނެއް ވެގެން ރީއްޗޭ ތިޔަ ބުނީ؟ އެ ކީ ގޮތާ އަދި އޭގެ ވަޒަނަށް ކީމަ. ވަޒަނަށް ކީމަ. ވަޒަނަކަށް ނޫނޭ ކީ. މާނަޔަށް ކީ. ތާލަށް ކެނޑީމަ ވަޒަނަށް ކިޔޭނީ. ވަޒަނަށް ކީމަ ކިހިނެއް ކިޔޭނީ؟ ތާލަށް ކަނޑައިގެން. އިނގޭ؟ ތާލަށް ކަނޑަންޏާ ކިޔަން ޖެހެނީ ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ. އޭރަކުން ނޭނގޭނެ ނަސީބު ކީ ކަމެއް. އެހެންވީމަ ތާލަކަށް ނޫން ކީ، މާނަޔަށް ކީ. ދޯ؟ ލައްބަ. ދެންމެ އެކީ ގޮތަށް ކިޔުމަށް ކިޔަނީ ކީކޭ؟ މާނަޔަށް ކިޔުން. މާނަޔަށް ކިޔުން. ވަރަށް ރަނގަޅު. އެހެން ތާލަށް ކިޔަންޏާ ވަޒަނަށް ކެނޑިފަ ހުންނާނީ. އިނގޭ އުޔޫން؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެންމެ ޅެން އެ ކިޔާދިނީ އިބާނަތު ކިޔާ ކުއްޖެއް. ދަންނަންތަ ސާއިމް އިބާނަތު؟ ލައްބަ. އިބާނަތު އެ ކިޔާދިނީ. ޅެން ހައްދާފަ ވަނީ ޔޫސުފް މުޙައްމަދުފުޅު. އެއީ ވަރަށް ބޮޑު މުދައްރިސެއް، ވަރަށް ގިނަ މީހުންގެ މުދައްރިސެއް. މިއަދު ދުނިޔެއަކު ނެތް. އިނގޭ؟ ވަރަށް ރީތި ޅެންތަކެއް، ވަރަށް ގިނަ ވާނެ މަދަހަ. މީކާއިލް، މަދަހަ ވަރަށް ގިނަ ވާނެ ހަދާފަ. މީކާއިލް އެނގޭތަ ޔޫސުފް މުޙައްމަދު ހެއްދެވި ވެސް މަދަހައެއް؟ ނޭނގެ. ކޮބާ، ހިނގާ މި އަދި އެއްފަހަރު އެއްކަލަ ވަޒަން ކިޔާލަން. ކޮން ވަޒަނެއް މިއަދު އަހަރުމެން ބޭނުން ކުރަނީ؟ ބަލާހޯ. ބަލާހޯ. ކިހިނެއް އުޔޫންނަށް އެނގުނީ ބަލާހޯ ކަމެއް މިއަދު ބޭނުން ކުރަނީ؟ އެއީ ކުރީ ޕްރޮގްރާމް ރޭޑިއޯއިން އަޑުއެހީމަ. ވަރަށް ރަނގަޅު. ކަންފަތުން އިވުނުތަ؟ ލައްބަ. ނަސީބެއްނު ރޭޑިއޯއިން އިވިފަ، ކަންފަތުން އިވިފަ ވަރަށް ދަސްވެފަ ހުންނާނެ ދޯ؟ ލައްބަ. ރަނގަޅު. އެހެންވީމަ ބަލާހޯޔަށް މިއަދުވެސް ކިޔާނެ. ހިނގާ ވަޒަން ކިޔާލަން އިރުކޮޅެއް ވަންދެން. ލައްބަ. މުދައްރިސާ އެއްކޮށް. ހުރިހާ ކުދިން ތައްޔާރު. ބަލާހޯ، ބަލާހޯ، ބަލާހޯ. އުޔޫނޭ. އުޔޫނޭ. ކިޔޭ ދޯ؟ ކިޔޭތަ؟ އުޔޫނޭ. އުޔޫނޭ، އުޔޫނޭ، މިސާއިމް، މިސާއިމް، މިސާއިމް. މީކާއީލް ކިޔޭނެތަ؟ ނުކިޔޭ. އެހެން މީކާއީލް ނުކިޔުމަށް ނިމުނީނު ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. މިމައިކޭ ކިޔޭނެތަ؟ ރަނގަޅުތަ؟ ލައްބަ. މުދައްރިސް އަޅެ ކިޔާ ލަފުޒު ރަނގަޅުތޯ ވިސްނައްޗޭ. ނުބައްޔާ ވަގުތުން ބުނާތި ނުބައި އިނގޭ. ލައްބަ. މިސާލަކަށް، މިމައިކޭ. ރަނގަޅު. ހަވީރުން. ނުބައި. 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 ހަވީރުން. ނުބައި. ނުބައި. ބަލާހޯ. ރަނގަޅު. ހަވީރުން. ނުބައި. ނުބައި. މީކާއިލް މިހާރު ރަނގަޅޭ ބުނެފި. ބަލާހޯ ހަވީރުން. ނުބައި. ރަނގަޅު. ބަލާހޯ ހަވީރުން. ރަނގަޅު. ރަނގަޅު ދޯ؟ ބަރާބަރު. އަޅެ މުދައްރިސް އަނެއްކާ މި ކިޔަނީ އިނގޭ. މަގު ހިނގަން ދާން. ނުބައި. ނުބައި. ޔަގީން. ލައްބަ. ބަލާހޯ މަގު ހިނގަން ދާން އެ ކިޔަނީނު. ރަނގަޅު. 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 އުޔޫން ވަރަށް ފައްކާ އިނގޭ. ނުބައިކޮށް ބޮޑު މަޒުމޫނެކޭސް ތިބުނީ ރަނގަޅޭ. ބޮޑު މަޒުމޫނެކޭސް ރަނގަޅޭ. އަދި އެއްފަހަރު ކިޔާލާނަން އިނގޭ. ބަލާހޯ މަގެއްގަ ހިނގާލަން ދާން. ވަޒަނަކަށް ނުފެތޭ. ވަޒަނަކަށް ނުފެތޭ ދޯ؟ ރަނގަޅު. މުދައްރިސް އަޅެ ލަފުޒުތަކެއް ދީފިޔާ އިނގޭނެތަ ވަޒަނަށް ފައްތާލަން؟ ލައްބަ. އުޔޫން، މަސައްކަތް ކޮށްލެވިދާނެ ދޯ؟ މުދައްރިސް ދޭނީ ލަފުޒުތަކެއް. ތިޔަ ކުދިން ކުރަން ޖެހޭނެ ކަމަކީ ވަޒަނަކަށް ފައްތާލުން. އިނގޭ؟ ކޮން ވަޒަނަކަށް ފައްތާނީ؟ ބަލާހޯ. ބަލާހޯ. އެ ވަޒަނުގެ ނަމަކީ ކޮބާ؟ ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. އެހެން ފަސޭހަ ވަޒަނަށް ފައްތާލަދޭންވީ. ނޯޓު ކުރޭ ތިޔަ ކުދިން. އިނގޭ؟ ތައްޔާރު އިނގޭ؟ ނޯޓު ކުރޭ. މިރުސް، ކުޅިވޭ، ދުވަނީ. ކޮބާ؟ ދުވަނީ. ލިޔެފި. ބަރާބަރު. ކުދިން. ތި ކުދިންނެއް ނޫން އިނގޭ ލިޔަންވީ. ކުދިން، ބިރުގަތުން، ހަނދުވަރު، ހަނދުވަރު، ކަނޑުތެރެ، މޫސުން. ދެން ރަނގަޅެއްނު އެވަރު ދޯ؟ ކިތައް ލަފުޒު ވީ؟ އުޔޫން؟ އަށެއް. އަށެއް. ރަނގަޅު. އަށް ލަފުޒު ވަރަށް އަވަހަށް މި ބަލާހޯޔަށް ފަސޭހަ ވަޒަނަށް ބަދަލުކޮށްލަދޭންވީ. އަށް ލަފުޒު ވަރަށް އަވަހަށް ތިޔަ ކުދިން ފަށާ އިނގޭ. އެހެންވީމަ ކުލާހުގަ މިހާރު މިދަނީ މަސައްކަތް. މި މަސައްކަތުގަ މި ހަދާ ގޮތަކީ މި ފަސޭހަ ވަޒަން، އެއީ ބަލާހޯ، މި ވަޒަނަށް މުދައްރިސް ފާހަގަކޮށްލި ލަފުޒުތަކެއް މި ކުދިން އެ ފައްތާލަނީ. އެހެން މި ވަޒަނަށް ފައްތާ ނިމެންވާއިރަށް މުދައްރިސް ހަމަ މި ބައްދަލުކޮށްލަނީ. ޅެން ކުލާސް. މުދައްރިސް، އަޅުގަނޑު ނިމިއްޖެ. އެހެންތަ ސާއިމް ނިމުނީ؟ އަދި މި ކުދިން އަދިވެސް ގަލަން. އަޅުގަނޑު ވެސް ނިމިއްޖެ. ސާ، އަޅުގަނޑު ވެސް ނިމިއްޖެ. ނިމުނީ ނޯ. އެހެން ހިނގާ ހުށަހަޅާލަމާ. ހުށަހަޅާއިރު ހަދާނެ ގޮތަކީ އިހަށް ލަފުޒުތައް ކިޔާލާނީ އިނގޭ. ތިޔަ ކުދިން ހެދީ ކިހިނެއްތޯ ބަލަން. ކޮބާ މިރުސް، މީކާއިލް ކީކޭ ލިޔުނީ؟ ރަތް މިރުސް. ރަތް މިރުސް. ނުބައި. ނުބައި. އުޔޫން ކީކޭ ލިޔުނީ؟ މިރުސް ކުޅި. މިރުސް ކުޅި. ރަނގަޅު. މި ސާއިމް؟ މިރުސް ދީ. ވަރަށް ރަނގަޅު. ދެވަނަ ލަފުޒު ކުޅިވޭ. މީކާއިލް ލިޔުނީ ކީކޭ؟ ނުކުޅިވޭ. ތީ ވަރަށް މޮޅު ގޮތެއް. ތިޔަށް ކިޔަނީ ބަސް އޮޅުވުން އިނގޭ. ނުކުޅިވޭ. ބަސް އޮޅުވަން ހެދޭނެ އިނގޭ ސާއިމް. ސާއިމް ކީކޭ ލިޔުނީ ކުޅިޔަށް؟ މި ކުޅިވޭ. މި ކުޅިވޭ. ރަނގަޅު. އުޔޫން؟ މި ކުޅިވޭ. މި ދެކުދިން އެއްގޮތަކަށް ދޯ ތިއޮތީ. ވަރަށް ރަނގަޅު. ދުވަނިޔަށް މީކާއިލް؟ ދުވަން ވީ. މިހާރު ކިހާ ރަނގަޅަކަށް ތިޔަ ކިޔުނީ؟ ބަލާ ހޯ. ދުވަން ވީ. އެހެން އެ ގޮތަށް ކިޔޭނެ ރަނގަޅަށް ވިއްޔާ. އުޔޫން ކީކޭ ލިޔުނީ ދުވަނިޔަށް؟ ވަނީ ދުވެ. ވަނީ ދުވެ. ރަނގަޅު. ސާއިމް؟ މިތާ ދުވެ. ވަރަށް ރަނގަޅު. މީކާއިލް ދެން ކުދިން. ކުޅޭ ކުދިން. ކުޅޭ ކުދިން. މާ ދިގުވެއްޖެއެއްނު. ކުޅޭ ދިން. އެވަރުން ވެސް ރަނގަޅޭ. އެކަމު ދެން އޭރު މާނަ ބަދަލުވި. ކޮބާ އުޔޫން؟ ކުދިންނޭ. ކުދިންނޭ. ރަނގަޅު. ކުދިން މިތާ. ކުދިން މިތާ ދިގުވެއްޖެ. މާ ދިގުވެއްޖެ. ކުދިންތާ. ކުދިންތާ. ރަނގަޅު. އެ މާނަވެސް ހަމަޖެހޭނެ އިނގޭ. ކޮބާ ދެން އޮތީ ބިރުގަތުން. މީކާއިލް. ގަތޭ ބިރު. ގަތޭ ބިރު. ރަނގަޅު. ބިރު ތައްތާ. ބިރު ތައްތާ. ރަނގަޅެއް ނޫނޭ. ކިހިނެއް ތި އޮތީ؟ އެހެން ލިޔެވިފަ އޮތީ ދޯ؟ ލައްބަ. ދެން ފަހަރަކުން ރަނގަޅު ކޮށްލާނެ. ސާއިމް؟ ގަތޭ ބިރު. ރަނގަޅު. މީކާއިލް ކޮބާ ހަނދުވަރު؟ ވަރުގެ ހަނދު. ވަރުގެ ހަނދު. މި އުޔޫން؟ ހަނދުގެ އަލި. ރަނގަޅު. މީކާއިލް ރަނގަޅޭ ވަރުގެ ހަނދު އިނގޭ. ސާއިމް؟ ވަރުން ހަނދު. ވަރަށް ރަނގަޅު. ދެން އޮތީ ކޮން ބަހެއް މީކާއިލް؟ ކަނޑު ތެރެ. ކަނޑު ތެރެ. ކަނޑު ތެރެ ބަދަލުކޮށްލާ އަވަހަށް. ފުން ކަނޑު. ފުން ކަނޑު ކަމަކު ނުދޭ. އުޔޫން؟ ކަނޑުގެ ތެރެ. ކަނޑުގެ ތެރެ ރަނގަޅު. ތެރޭ ކަނޑު. ވަރަށް ރަނގަޅު. މީކާއިލް ފަހު ލަފުޒު. ދެ މޫސުން. ދެ މޫސުން ވަރަށް ބަރާބަރު. ކޮބާ އުޔޫން؟ މި މޫސުން. ވަރަށް ރަނގަޅު. ނުމޫސުން. ވަރަށް ރަނގަޅު. މުދައްރިސް ހީކުރަން މިހާރު ނުބައިވި ލަފުޒުތައް ރަނގަޅުވެފަ ހުންނާނެ ކަމަށް. ހިނގާ ބައިތެއްހެން ކިޔާލަމާތީ. ތިޔަ ކުދިން އެނގޭތަ ޅެން ބައިތު؟ ލައްބަ. އެނގޭ. ބައިތެއްގެ ކިތައް ފޮޅުވަތް އޮންނާނީ؟ ދެ ފޮޅުވަތް. ފުރަތަމަ ފޮޅުވަތަށް މި ކިޔަނީ ސޮދުރު، ދެވަނަ ފޮޅުވަތަށް މި ކިޔަނީ އަޖުޒު. އަޖުޒު. ވަރަށް ރަނގަޅު އިނގޭ. ތި ކުދިންނަށް މިހާރު އޭތި ހަނދާން ހުންނަންވާނެ. ޅެން ބައިތެއްގަ ދެ ފޮޅުވަތް. ބައިތެއްގަ ކިތައް ތާލު؟ ހަތަރެއް. ތާލު މި ކިޔަނީ އެއްކަލަ ބައިވާ ތަންތަން ދޯ؟ ލައްބަ. ހަނދާން އެބަހުރި؟ ލައްބަ. ރަނގަޅު. ހަތަރު ތާލަކީ ދެ ތާލުން ދެ ތާލުން ބަހާ ދެ ޖޯޑު ދޯ؟ ލައްބަ. އޭގެ މާނައަކީ މުޅި ބައިތުގަ ކިތައް ތާލު އޮންނާނެ؟ އަށެއް. އަށް ތާލު. ވަރަށް ރަނގަޅު. ހިނގާ އެގޮތަށް ކިޔާލަމާ. ކޮން ކުއްޖެއް ފުރަތަމަ ކިޔާނެ؟ މިސާލަކަށް ކިޔާނީ މިގޮތަށް އިނގޭ. މިރުސް ކައި ކުޅިން ރޮއެ ދުވާނީ ކުދިންނޭ. މިގޮތަށް ކީދާނެ. ދެން ތިޔަ ކުދިން ހަދާފަ ހުރި ލަފުޒު ތިޔަ ކުދިން ކިޔާނީ އިނގޭ. ކޮބާ ސާއިމް ކިޔާލަންވީނު؟ މިރުސް ދީ މި ކުޅިވޭ މިތާ ދުވެ ކުދިންތާ. ވަރަށް ރީތި. ދެން ދެވަނަ ބައި. ގަތޭ ބިރު ވަރުން ހަނދު ތެރޭ ކަނޑުން ނުމޫސުން. ވަރަށް ރީތި އިނގޭ. އުޔޫން ހިނގާ ކިޔާލަމާ. އުޔޫންގެ ޅެންބައިތެއްގެ ވަރު އެއީ އިނގޭ. ކިޔާލަމާ ހިނގާ. މިރުސްކުޅިން މެކުޅިވެ، ވަނީ ދުވެ ކުދިންނޭ. ބިރުންވީ ހަނދުވަރުގެ އަލި. ހަނދުގެ އަލި. ހަނދުގެ އަލި. އާ، ރަނގަޅު. ދެން؟ ކަނޑުގެ ތެރޭ މި މޫސުމް. ވަރަށް ރަނގަޅު. ކޮ މީކާއިލް ކިޔަމާ ހިނގާ. މީކާއިލްގެ ބައި. މިރުސް ރަތް ނުކުޅިވެ، ދުވަންވީ ކުދިންނޭ. ގަތޭ ބިރު ވަރުގެ ހަނދު، ކަނޑެއް ފުން ދެ މޫސުމް. ވަރަށް ރީތި އިނގޭ. މުދައްރިސް ވެސް ހަދާލީމެ މި ލަފުޒުތައް ބޭނުންކޮށްގެން ބައެއް ލަފުޒު އުނިކޮށްލާފަ އިނގޭ. މިރުސް ކާ ކުޅިން ރޮއެ، ދުވާނީ ކުދިންނޭ. އެބަތަ މައްސަލައެއް ވަޒަނުގަ؟ ނޯ. ނެތް. ބިރުން ގޮސް އުޅޭ ގޮތް ބަލާނީ މަށޭ މިތާ. މަށޭ، މަށޭ، އަހަންނޭ ރަނގަޅު ވަޒަނަށް ފެތޭނެ. ދެން ކާކު އަސްލު ކުދިން އެހެން އުޅޭ ހާލު ބަލާނީ ކާކު؟ މަންމަ. މަންމަ. އެހެން ވެއްޖެ ކީކޭ ކިޔާނީ؟ މަންމަ މިތާ. ބިރުން ގޮސް އުޅޭ ގޮތް ބަލާނީ މަންމަ. ނޯ، ނުފެތޭ ވަޒަނަށް. މަންމަ އޭ. ނުފެތޭ. ބިރުން ގޮސް އުޅޭ، ނޫން ނުފެތޭ. އުޅޭ ގޮތް ބަލާނީ މަ މަންމައޭ. ނޫން ނުފެތޭ. ތިޔަ ކުދިން އެނގޭތޯ މައިންބަފައިން؟ ލައްބަ. މައިން އެނގޭތަ މައިން؟ ލައްބަ. މައިން ކިޔާފައި ގޮވާއެތި، މައިން ކިޔާފައި މަންމަ. އިނގޭ؟ މައިންނޭ. ބަރާބަރު. އިނގޭ؟ އެހެންވީމަ، މިހާރު އެނގޭނެތަ މިގޮތަށް ލަފުޒުކޮޅެއް އަތުރާލާފަ ވަޒަނަށް ފައްތަން ތިޔަ ކުދިންނަށް؟ ލައްބަ. އެނގޭނެ. އެހެން ވެއްޖެ ވަރަށް ބަރާބަރު. މިހާރު ހިނގާ ފިލާވަޅު ނިންމުމަށް ދަމާ. ލައްބަ. ތިޔަ ކުދިންނަށް އެނގޭނެ ކަމަށް މުދައްރިސް ހީކުރަން. ދެން އެގޮތަށް ރަނގަޅު ކޮށްލަން. އިނގޭ؟ އެކަމަށް އަދި އެބައޮތޭ ވަރަށް ބޮޑު ސުވާލެއް. މިއަދުގެ ވަޒަނަކީ ކޮބާ؟ ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން އަތުރަންޏާ އެ ބަލާހޯ މި ބައިކުރާނީ ފޮޅުވަތެއްގަ ކިތައް ބަޔަށް؟ ދެބަޔަށް. ދެބަޔަށް. ނޯ. ހަތަރު ބަޔަށް. އާ، އެއީ ހަތަރު ތާލަށް. އިނގޭ؟ ދެން ދެވަނަ ފޮޅުވަތުގަ އޮންނާނީ ކިތައް ބައި؟ ހަތަރު. ހަތަރު ތާލު. އެހެންވީމަ ކިޔަނީ ބަލާހޯ، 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 ބަލާހޯ. އެއީ ހަތަރެއް ނުވެވި؟ ލައްބަ. އަނެއް ފޮޅުވަތުގަ ކިޔާނީ ކީކޭ ހަމަ އެގޮތަށް ކިޔަންޏާ؟ ބަލާހޯ، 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 ބަލާހޯ. ވަރަށް ރަނގަޅު. އެހެންވެ ތިޔަ ކުދިން އެނގިއްޖެ އިނގޭ. މަށަށްދީ. މަށަށްދީ މީތި. ނޫ، މަށަށްދީ. ތި މިރުސް. މައިން. ނޫ، މައިންނޭ ރަނގަޅު. މަށަށްދީ. މައިންނޭ. މަށަށްދީ. ފޮތެއް. ފޮތެއްވެސް. މަށަށްދީ ފޮތެއްވެސް. މަށަށްދީ ގެއެއްވެސް. އާ، ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. މިފަހަރު ސާއިމް ތިދޭ ވަރަށް ފައްކާ. މަށަށްދީ ފޮތެއްވެސް. މަށަށްދީ ގެއެއްވެސް. މަށަށްދީ ބަހެއްވެސް. ވަރަށް ރަނގަޅު. ނުދޭނަން. ގަލަމެއް. އޮހޮ، ނުބައި ވަޒަނަކަށް ނުފެތޭ. ނުދޭނަން. ގަލަމް. ގެއެއްވެސް. ގަލަން ވެސް. ނުދޭނަން. ގެއެއްވެސް. ފޮތެއްވެސް. ނުދޭނަން މި މޭވާ. ދެން ވެސް ނުލާ އަޅެ ހަދާލަބަ. ނުދޭނަން މި މޭވާ. ނުދޭނަން. މި މޭވާ. ނުދޭނަން. މި ތަރުކާރި. އޮހޮ، ތަރުކާރިއެއް ނޫން. ނުދޭނަން. މި އާފަލު. މި އާފަލު ރަނގަޅު. ނުދޭނަން. މި އޮރެންޖު. މި އޮރެންޖު ނުބައި. މި އޮރެންޖެއް ރަނގަޅު. ނުދޭނަން. މި އޮރެންޖެއް. ރަނގަޅު. ނުދޭނަން އެހެން އެއްޗެއް ނަގާ. ނުދޭނަން މި ފެންފުޅި. ނުދޭނަން މި ލޮއެއްބެއް. އެހެން ކިޔަމާ ހިނގާ. މަޑުކުރޭ. ނުދޭނަން މި ލޮއެއްބެއް. މި ލޮއެއްބެއް ނޫނޭ. މިހާރު ކުދިން ކިޔަނީ ވެސް ލޮއިއްބެއް. ލޯތްބެއް. ލާމު އޯބޯފިލި ތާ ސުކުން. އިނގޭ؟ މިހާރު އެހެންވެ މިއަދު މި ކިޔާދެވުނީ ކޯޗެއް؟ އެކެއް. ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. ދޭއް. ބަލާހޯ. ބަލާހޯ. ބަލާހޯ އެއީ ތައްގަނޑު. އިނގޭ؟ ދެން މިއަދު ގެނެސްދިނީ ކޮން ޅެމެއް؟ ކޮންފަދަ ނަސީބެއްތޯ؟ ދޮންވެލި ބިމެއްގާ ލެއްވުމި. ދެން ކާކު ޅެން ހައްދަވާފަ އޮތީ؟ ޔޫސުފް މުޙައްމަދުފުޅު. ވަރަށް ބޮޑު އެދުރެއް އެއީ. އާންމުކޮށް މި ދަންނަ ބޭބޭފުޅުން މި ޔޫސުފް މުޙައްމަދުފުޅު އަށް ކިޔާ ވަނަމެއް، މި ސަރނޭމް މި ކިޔާހެން ކިޔާ ނަމެއް، ކޮން ނަމެއްކަން އަންދާޒާ ކޮށްލަބަ. އުސްތާޒް. ނޯ. ޔޫސުފްފުޅު. ނޯ. ސާގެ ނަމެއް އެ. ސާ އެގޮތަށް ކީމަ އަންނަ ނަމެއް ދިވެހި ނަން އޭގެ. ކަލޯ. ނޯ. ސާ. މުދައްރިސް. ބަރާބަރު. އެ ހުރިހާ އެންމެން މުދައްރިސޭ ބުނެފިއްޔާ ބަލާނީ ޔޫސުފް މުޙައްމަދުފުޅު. އެހެންވެ ދެން އަންނަ ކުލާހަށް ވެސް އަންނައްޗޭ ހުރިހާ ކުދިންގެ. ލައްބަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް ޅެން ކްލާސް މި ސިލްސިލާއިން މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ.